我覺得咧學英文咧最好就係喺你自己本身嘅興趣嗰度入手咯。嗱，因為我自己中意煮嘢啦，所以我有陣時好多時會睇好多曲譜啦。咁又翻屋企嘅時間咧，有咩辦法可以又令到自己學多啲英文咧？咁我好中意睇啲笑片嘅。咁但係咧，我咪睇多啲英文台嘅笑片，喺從中學多啲係大家應對嘅英文咯。阿東，我知你偷慶咗好耐㗎，我係唔會衰俾你哋睇嘅。冇辦法，我嘅臥底身份已經黃咗啦。佢知道我哋一直喺度拍緊佢翻身過程。冇鬼用，哼！睇嚟佢已經有翻嗰團火，翻身唔係冇可能嘅。翻唔翻到身，要試下佢手勢先知。Welcome to our private kitchen, sir. 今晚我哋嘅招牌菜 ，Tonight our specialities are 私房小八珍。They look really appetizing。啲賣相真係睇到流晒口水。好味。不過淨係識用 delicious 同埋 yummy 嚟形容食物好味，對我哋呢啲食肆評論員嚟講，梗係唔夠啦。呢個瑤柱羹 ，it's nourishing and full of deep flavour。nourishing 即係有營養咁解，而 full of deep flavour 係指佢味道濃郁。And they all look good, smell good, and taste fantastic. Look good, smell good and taste fantastic， 即係色香味俱全咁解。More 係多咁解 ，more 就係食完仲想再食，食到停唔到口啊！哇 So how's everything? It is flawless。Flawless 即係話食物簡直係完美，冇得彈。阿曲，我哋 Michael、Jason 宣布你已經翻身成功，可以晉身為廚神。